దగ్గు రాత్రిపూట రావడానికి కారణం ఏంటి? చాలామంది మా దగ్గరికి వస్తుంటారు, డాక్టర్ గారు ఉదయం నుంచి రాత్రి దాకా చాలా శ్రమపడి పనిచేస్తున్నాడు. అటు మేధస్సు ఉన్నటువంటి ఐటీ ఉద్యోగులు కావచ్చు, అటు పనిచేసుకునే వాళ్ళు కావచ్చు, లేకపోతే ఏదైనా పెద్ద పెద్ద బిజినెస్ పీపుల్ కూడా కావచ్చు. సరే, మరి మీరు మేధస్సు గురించి, వీటి గురించి, వాళ్ళ వ్యాపకాల గురించి, వాళ్ళ ఉద్యోగాల గురించి మాట్లాడారు. తర్వాత శరీర అవస్థ, తర్వాత ఏంటంటే వాళ్ళు సన్నగా ఉండొచ్చు, లేకపోతే కొంచెం అటు ఇటు కాకుండా లావు కాకుండా మధ్యతరగతిగా ఉండొచ్చు శరీర అంటే నిర్మాణం, తర్వాత బాగా లావుగా ఉండొచ్చు. అంటే అంటే బరువును బట్టి కూడా ఈ దగ్గు ఆధారపడి ఉంటుంది. తర్వాత మరి ఈ 3 రకాల వాళ్ళలో కూడా దగ్గు వస్తుంది రాత్రిపూట. అంటే మరి కారణం ఏంటి? దగ్గు మొదలవుతుంది అన్నప్పుడు ఏంటంటే ముక్కు కారుతుంది అనుకోండి, జలుబు చేస్తుంది అనుకోండి. జలుబు చేసినప్పుడు ఏమవుతుంది? ముక్కులోంచి చీమిడి కారుతుంది. అది ఎక్కువైనప్పుడు ముక్కు బయట కారుతుంది, ఒకసారి తక్కువైనప్పుడు ముక్కు వెనకాల కారుతుంది. మరి చీమిడి కారితేనే దగ్గు వస్తుందా? అవునండి. పడుకున్నప్పుడు ఏమవుతుందంటే ఈ ముక్కులోంచి చీమిడి ముక్కు వెనకాలకి వెళ్ళిందంటే అది దానికి అంటే గిట్టు, అంటే అసలు ఇట్టి పరిస్థితిలో ఆ చర్మం ఉంటుందన్నమాట. ముక్కు వెనకాల చర్మం, తర్వాత గొంతులో చర్మం ఉంటుంది. దాని కింద శ్వాసకోశ నాళాలు కూడా ఇది చాలా ఇరిటేషన్ కలుగజేస్తుంది అనమాట. ఇరిటేషన్ కలుగజేయటం వల్ల ఆ భయంకరమైనటువంటి దగ్గు వస్తుంది. అది ఎలర్జీ కావచ్చు, ముక్కు సంబంధించిన ఎలర్జీ కావచ్చు, సైనస్ సమస్య కావచ్చు, తర్వాత క్రానిక్ ఎలర్జీ కూడా కావచ్చు అనమాట. దగ్గు రాకుండా ఏమి చేయాలంటే బిగుతైనటువంటి బట్టలు కట్టుకోకూడదు. బిగుతైన బట్టలు కట్టుకుంటే ఏమవుతుందంటే పడుకునేటప్పుడు ఈ పొట్ట మీద ఒత్తిడి ఉందంటే పొట్టలో తయారైనటువంటి ఆమ్లాలన్నీ కూడా పైకొచ్చి ఈ స్వరపేటిక మీద అది తాగటం వల్ల, స్పర్శ వల్ల దగ్గు వస్తుందన్నమాట. ఇంకా రెండో సమస్య ఏంటంటే మరి ఈ ఎలర్జీకి, సైనసైటిస్కి దాన్ని పోస్ట్ నేసల్ డ్రిప్ అంటారు. సెక్రేషన్స్ ఎక్కువ వస్తున్నప్పుడు, పోస్ట్ నేసల్ డ్రిప్ ఎక్కువ వస్తున్నప్పుడు దానికి కావాల్సినటువంటి చికిత్స, ఎలర్జీకి చికిత్స కావచ్చు, తర్వాత సైనసైటిస్కి చికిత్స కావచ్చు. ఒకవేళ ముక్కు నిర్మాణంలో లోపాలు ఉంటే ఆ లోపాలు సరిదిద్దడం వల్ల, ఎలర్జీకి చికిత్స తీసుకోవడం వల్ల మనం చేసుకోవచ్చు అనమాట. సరే, ఈ ముక్కు సైనస్ సమస్య వల్ల ఈ శ్వాసకోశ నాళాలు ఉండే సమస్యలు వచ్చే దగ్గుని మనం మందులతో తగ్గించుకోవచ్చు అని చెప్పారు. మరి పొట్టలో నుంచి ఆమ్లాల పైకి వచ్చి ఈ స్వరపేటికని స్పర్శ వల్ల, దానివల్ల వచ్చేటువంటి దగ్గుని ఎలా తప్పించుకోవచ్చు అంటే ఆహారపు నియమావళి అనమాట. ఏంటంటే ఉదయం పూట బాగా తినండి, మధ్యాహ్నం పూట బాగా తినండి, తిన్న తర్వాత పడుకోకూడదు. మరి తిన్న వెంటనే ఏం చేయాలంటే అటు ఇటు నడవండి, ఒక పావు గంట లేకపోతే అరగంట, 1 గంట నడవండి. నడిస్తే ఏమవుతుందంటే ఈ ఆహారం, నీళ్లు ఇవన్నీ కూడా కిందకి వెళ్ళిపోతాయి. తర్వాత ఈ స్వరపేటిక మీద ఇటువంటి ఇరిటేషన్ రాకుండా ఉంటుంది. చాలా చక్కగా మీరు దగ్గు లేకుండా నిద్రించవచ్చు అన్నమాట.